rational, 이성적인, 합리적인, rational, 이성적인, 합리적인, logic, 논리, 타당성, logic, 논리, 타당성, coherent, 일관성 있는 논리 정연한, factual, 사실의, contemplate, 심사숙고하다, 응시하다, 본드, 숙고하다, 명상하다, 숙고하다, presume, 추정하다, quest, 탐구, 탐색, 추구, embody, 구현하다, 구체적으로 표현하다, cognitive, 인지의, 인식의, insight, 통찰력, 이해, 간파, insight, 통찰력, 이해, 간파, intuition, 직관력, 직감, viewpoint, 견해, 관점, viewpoint, 견해, 관점, perspective, 관점 시각, 전망 경치, 원근법, perspective, 관점 시각, 전망 경치, 원근법, outlook, 관점, 전망, 경치, 예측, outlook, 관점, 전망, 경치, 예측, notion, 개념, 생각, notion, 개념, 생각, criteria, 기준, 표준, criteria, 기준, 표준, bias, 편견, 선입견, 편견을 갖게 하다, bias, 편견, 선입견, 편견을 갖게 하다, prejudice, 편견, 선입견, 선입견을 갖다, prejudice, 편견, 선입견, 선입견을 갖다, fallacy, 오류, 그릇된 생각, fallacy, 오류, 그릇된 생각, obsess, 사로잡다, 집착하게 하다, obsess, 사로잡다, 집착하게 하다, ego, 자아, 자부심, 자존심, ideology, 이념, 이데올로기, pessimism, 비관주의, 비관론, realism, 현실주의, 현실성, realism, 현실주의, 현실성, idealism, 이상주의, idealism, 이상주의, reflect, 반사하다, 비치다, 반영하다, 숙고하다, reflect, 반사하다, 비치다, 반영하다, 숙고하다, stand, 서다, 입장, 판매대, 견디다, stand, 서다, 입장, 판매대, 견디다, origin, 기원, 유래, 출신, origin, 기원, 유래, 출신, heritage, 유산, 전통문화, heritage, 유산, 전통문화, monument, 유물, 유적, 기념관, monument, 유물, 유적, 기념관, era, 시대, 시기, era, 시대, 시기, ancient, 고대의, 옛날의, ancient, 고대의, 옛날의, primitive, 원시의 원시적인, 초기에, primitive, 원시의 원시적인, 초기에, tribe, 부족, 종족, tribe, 부족, 종족, ancestor, 선조, 조상, ancestor, 선조, 조상, civilize, 문명화하다, civilize, 문명화하다, momentary, 순간적인, 찰나의, eternal, 영원한, 변함없는, eternal, 영원한, 변함없는, immortal, 불멸에, 죽지 않는, immortal, 불멸에, 죽지 않는, sacred, 신성한, 종교적인, sacred, 신성한, 종교적인, divine, 신이, 신성한, 성스러운, divine, 신이, 신성한, 성스러운, glory, 찬양, 영광, 영예, glory, 찬양, 영광, 영예, sin, 죄, 죄악, sin, 죄, 죄악, devil, 악마, 마귀, devil, 악마, 마귀, prophecy, 예언, 예열력, prophecy, 예언, 예언, 예열력, worship, 예배하다, 숭배하다, worship, 예배하다, 숭배하다, ritual, 의식, 위례, 위례적인 일, ritual, 의식, 위례, 위례적인 일, creed, 교리, 신념, creed, 교리, 신념, saint, 성인, 성자, saint, 성인, 성자, priest, 성직자, 사제, 신부, appreciate, 고마워하다, 인식하다, 감상하다, appreciate, 고마워하다, 인식하다, 감상하다, charge, 충전하다, 고소하다, 공격하다, 천구하다, 책임을 맡기다, charge, 충전하다, 고소하다, 공격하다, 천구하다, 책임을 맡기다, discharge, 제대, 퇴원, 제거하다, 내보내다, 방출하다, 방전하다. 악화시키다, 심화시키다. 나란히 만들다, 일직선으로 하다, 조정하다. 나란히 만들다, 일직선으로 하다, 조정하다. 무딘, 뭉툭한, 직설적인. 잔해, 파편, 쓰레기. 대폭 감소시키다, 고갈시키다. 분산시키다, 널리 퍼진. 박딱, 끼워 넣다. 저명한, 뛰어난. 복잡한, 뒤얽힌. 선가신 사람 선가신 것, 귀찮음. 선가신 사람 선가신 것, 귀찮음. 그럴듯한, 타당할 것 같은. 전제, 건물이 딸린 토지. 만장일치에, 동의하는. 만장일치에, 동의하는. 연약한, 미미한. 연약한, 미미한. 연약한, 미미한. 연약한, 미미한. 연약한, 미미한. 다음 영상에서 만나요.